동네형 이수경 파란 체육복 한 벌로 입고 슬리퍼 찍찍 끌며 어슬렁 어슬렁 골목길 룩이나 형 군대 갔다 온 빡빡이 형 그냥 동네 형 애들 축구할 때 껴서 하고 꼬맹이들 과자 뺏어 먹고 괜한 밤에 휘파람 불며 빈둥빈둥 노는 형 어제 도둑 잡았대 끝집 담 너머 고치포대 들고 나오던 그놈 뒷목 딱 잡았대 오늘 내내 학교에서 영웅 된 동네 형 그 형 알아? 나랑 친해 다들 안다 친하다 시끌시끌 했었다 안녕하십니까 안녕하십니까 좋습니다 안녕하십니까 내가